about negative developments in North Korea, and both will be working to maintain a stable system. So I don't think either capital is interested in instigating a crisis. If anything, they will try to alleviate any differences between Washington and Beijing in order to moderate the situation. It's in everyone's interest to maintain a stable and calm Korean peninsula. 김정은이 후계자로 공식 등장한 것은 지난해 9월 44년 만에 열린 조선노동당 당대표자 회의를 통해서였다. 당대표자 회의를 앞두고 김정은에게 대장 칭호가 부여됐고 당 군사위원회 부위원장이라는 직함이 맡겨졌다. 군과 당을 관할하는 핵심이 채올라선 것이다. 존경하는 김정은 대장 동지를 높이 받들어 모시고 존경하는 김정은 대장 동지를 결사 옹이하고 무대 위에서의 충성 경쟁과 별개로 북한 주민들은 어린 후계자의 등장을 우려하고 있었다. 그렇게 3대 장군이다 하는데 진짜 3대 장군이다 하는데 그건 초름 사람이 깨이고 이제 아버지가 돌아가시면 깨 이게 조선 나라가 더 잘 살 수 있는가 아니면 못 사는가 신경 많이 씁니다. 근데 철없는 게 올라가서 더 이렇게 잘 살 수 있을까 하는 생각 지금도 이렇게 힘들게 사는데 김정은 동지에 대해서 사람들은 너무 어린 사람이고 너무 어리다 아직은 너무 어리다 그 다음에 군사대학 졸업하고 그랬다는데 한 나라를 지도하려면 자본주의 경제에 대해서 배워야 되지 않나 군사만 알아가지고 이제 앞으로 어떻게 가려나 30대 정도 나이가 나라를 이렇게 그걸 하나 후계자 김정은은 어떤 인물일까? 스위스의 수도 베른. 김정은은 이곳에서 13살부터 16살까지 3년 반 동안 유학 생활을 했다. 당시 같은 반 단짝이었던 미카일로는 김정은을 북한 대사의 아들로 기억하고 있었다. 집은 부유했고 경호도 철저했다. War das von da gekommen und dann habe ich ihn gerufen, also habe ich geläutet und gesagt, ja, komm, geh mal zur Schule. Er hat meistens nur am Beantwortet. Habe ich auch aus dem Fenster gesehen, wie er schon die Treppe runtergelaufen ist. Ja, und dann sind wir zur Schule gegangen, halt da runter. Und nach der Schule haben wir sich halt meistens hier getroffen, da im zweiten Fenster war sein Wohnzimmer. Da haben wir gegessen, meistens gespielt eigentlich, unsere Zeit verbracht war da immer. 김정은은 내성적이었지만 학교 생활에 금방 적응했고 학업 성적도 뛰어났다고 한다. 김일성과 김정숙 사이에서 태어난 김정일은 성혜림과 결혼해 아들 김정남을 두었다. 이후 세 번째 부인 고영희와의 사이에서 정철, 정은, 여정을 낳았다. 이들 중 김정일이 후계자로 택한 건 장남 김정남이 아닌 셋째 아들 김정은이었다. 김정일이 후계자로 김정은을 택한 이유는 무엇일까? 김정은과 오랜 시간을 함께했던 친구는 김정은이 단호한 성격을 지녔다고 했다. 유학 시절 김정은은 보통의 10대들과 크게 다를 바 없는 평범한 학생이었다. 하지만 농구 등 승부를 겨루는 스포츠 경기를 할 때는 강하고 치밀한 면모를 보여줬다고 한다.
schon gesetzt. Auch zum Teil, wenn es halt ein bisschen härter geworden ist während dem Spielen, ist schon so gewesen, dass auch er ein bisschen härter und es mal ein bisschen geflucht hat oder so. Das ist normal, das macht jeder. Und das war schon so, dass wenn wir verloren haben, er hat nicht gerne verloren. Man hat dann schon gesehen, er hat nicht gerne verloren, aber er war nicht böse. Es ist jetzt, man hat halt einfach verloren. Wir haben dann immer geredet, nächstes Mal müssen wir das besser machen. Und er war auch immer so, dass er schon, dadurch, dass er das schon länger gemacht hat, dieses Basketball oder was auch immer, er hat sich schon gut ausgegangen. Er hat immer gesagt, ja, unsere Taktik, du schaust da, ich mach das. Er hat schon gesagt, so und so machen wir jetzt. 유학 시절 또 다른 친구는 김정은을 남에게 인정받길 원하는 자의식 강한 소년으로 기억하고 있었다. 운 liebte einfach den Luxus. Also er zeigte es auch gerne, was er hatte, mit Konsolen, die es bei uns in der Schweiz noch gar nicht gab, zum Beispiel. Oder einfach, ja, er zeigte mir ein Foto mit einem Ferienhaus, das ihm angeblich ihm gehöre. Ja, und ja, er war wirklich so, er zeigte dies gerne, war auch etwas rechthaberisch, ja. 김정은의 외국 생활 경험에 희망을 거는 주민들도 있다. 이는 개혁 개방에 대한 기대이기도 하다. 그 사람들이 그 말이 뭐 나이가 작고 또 외국도 다녀보고 또 현대 사람이기 때문에 달라질 것이다 아버지 할아버지 대회보다도 이제 또 이제 이번 대회 와서는 아무래도 좀 뭐라 그럴까 좀 본 견해도 많고 듣는 소리도 있고 그러니까는 김정은이 되는 이제 다른 변화가 있을게 하고 이런 말도 하고 젊은 지도자가 나왔습니다. 생존 논리를 가지고 새로운 세상이 시작되었다는 걸 말할 수는 없을 겁니다. 그러면 그 구호가 그 슬로건이 구체적으로 무엇이 될지는 모르겠습니다만은 뭔가 미래지향적이고 성장, 발전과 연결된 슬로건일 수밖에 없습니다. 그럼 그것은 어떻게 그럼 실현하느냐? 결국 개방밖에 없습니다. 그렇기 때문에 김정은 체제에서는 개혁은 체제에 그만큼 위험하니까 좀 천천히 온다 하더라도 조심스러운 개방, 물론 저도 이제 전면적인 개방을 이야기하는 것은 아니고 개방 쪽으로 조심스럽게 계속 나아갈 수밖에 없을 거라고 전망합니다. 김정은 체제를 이끌어갈 당 정권의 핵심 세력들은 어떤 사람들일까? 그중 김정은의 혈육인 고모 김경희가 가장 든든한 후견인으로 알려져 있다. 김경희는 지난 당대표자 회의에서 여자로서는 이례적으로 당 정치국원으로 발탁됐다. 김경희의 남편 장성택도 최고 측근 중 한 명이다. 남북정상회담 실무준비위원으로 서울을 여러 번 방문했던 장성택은 북한 정치계의 막강한 실력자다. 주민들 사이에서는 장성택이 섭정을 펼칠 것이라는 소문도 나돌았다. 김정은에도 과거보다 신문은 못하기 때문에 꼭 장성택이한테 의지한단 말입니다. 의지할 사람은 거기밖에 없으니까요. 자기가 뭐 당한 뭐 누군일 것입니다. 커트리어 김정은이가 세웠지만 뒤에서 조정한 건 장성택이가 다 조정하게 되었습니다. 천안매부지간이니까 장성택의 가족은 100% 출신 성분이 농민이에요. 이 사람들의 성분이 공주 남편으로서 저희 집안들을 몽땅 다 몽땅 겨우치게 다 올려놨으니까 말하자면 풍하지. 군집주의에서 이제 같이 정권에 협력해 주는 거 국발편성 사람들이 어떤 태도로 이제 해주는가 협력에 이제 많이 달렸지 않았나. 군부에서는 구세대들의 영향력이 퇴조하고 미영호로 대표되는 김정은의 측근들이 실세로 부상했다. 홍 참모장 동지, 열병 부대들은 조선인민군 창건 75돌 경축 열병식 준비 검열을 받게 하여 정렬하였습니다. 열병 지휘관 상정 리영호! 군 참모장 리영호는 김정은